হ্যালো গাইস, আজকে আমরা দেখব কিভাবে Sqlmap ইনস্টল করতে হয় কালির মধ্যে। তো প্রথমে আমরা চলে যাব টার্মিনালের মধ্যে, আপডেট করে নেব। আমরা কমান্ড লিখব sudo apt আপডেট। এই কমান্ড লিখে আমাদের আপডেট করে নিতে হবে। এটি হতে সময় নেবে, আমরা অপেক্ষা করি। ক্লিয়ার করে নিতে হবে। আমরা টাইপ করব ক্লিয়ার, দেন আমরা apt get install Sqlmap। আচ্ছা, উপরে আমাদের ভুল হয়েছে, sudo দিয়ে করতে হবে। আমরা sudo দিয়ে করি, sudo apt install Sqlmap, দেন এন্টার। এটি হতে সময় নেবে। ক্লিয়ার করে নিব। দেন আমরা টাইপ করব Sqlmap, আমাদের কমপ্লিট ইনস্টল। এভাবে আপনারা Sqlmap ইনস্টল করতে পারবেন নিজের কালিতে। তো ভিডিওটি দেখার জন্য ধন্যবাদ।